ายน พุทธศักราช 2566 คณะสงฆ์คณะศรัทธาร่วมทำบุญในการพัฒนาวัดในต่างแดนโดยทั่ว มันจะจับเวลาปอดี ก่ำลังว่าจับกั๋นเนาะ ถ้ามันบ่จับก็บ่เป๋นหยังนะ สำหรับตี้ 104 อาตมาจะปะศรัทธาญาติโยมก็ช่วง 4 ทุ่มปู้นก่อนเน่อ เนาะ เพราะว่าปิ๊กไปวัดไปวา กว่าจะไปทำธุระหยังหื้อเสร็จแหะ มันตึงมีหื้อเยียะ มันตึงมีหื้อเฮาได้แป๋ง ได้ป่อย ได้แป๋ง ได้กะ ได้เกียม โต๊ะเก้าอี้ยังมีนอกปู้น บ่ได้เข้าในห้องเตื้อ กว่าจะมาหาตี้นั่ง กว่าจะหาปลั๊กไฟ โด ก็จะต้องชาร์จโทรศัพท์ไว้ เวลาตี้อู้ เพราะว่าถ้าเฮาอู้ไปเมินก็มันหมด แล้วเผื่อเฮามาต่อแถมใหม่มันยาก ก็เฮามาเปิดเครื่องแถม อย่างแถมก็เลยขอเปิ้นว่า 4 ทุ่มเน่อ 4 ทุ่ม อาตมาก็เข้าไปจัดตี้ 104 เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้นำเอานิทานเก่ามาเล่าใหม่ เรื่องใจ๋ป้อใจ๋แม่ เอาปิ๊กมาเล่าต๋ามตี้ญาติโยมขอมา เรื่องใจ๋ป้อใจ๋แม่นี่มีอย่างใด เรื่องมันก็มีอยู่ว่า โอ้ สมัยก่อนเนาะ มีสองตายาย เป๋นคนตุ๊กข์คนจ๋น สองตายายนี่ก็มีลูกบ่าวอยู่สี่คน เป๋นป้อจายหมดเลยนะ สี่คน สองตายายก็จ้วยกั๋นเลี้ยงลูกเอกอะเนาะ จ้วยกั๋นเลี้ยง จ้วยกั๋นผ่อ จ้วยกั๋นกอย ข้าวบ่มีก็เอาก๋วยเอาหยังมาเลี้ยง ผลหมากรากไม้หามาได้ก็มาเลี้ยงลูกตึงสี่คน เมื่อลูกสี่คนใหญ่หน้าก้าบาน ก็ใค่เฮียนหนังสือ ป้อแม่เน่อก็บ่มีปัญญา คร้านจะบ่หื้อเฮียนเน่อ ก็กั๋วละอ่อนจะเป๋นปมด้อย ละอ่อนจะบ่ฮู้หนังสือ ก็เอ้า ป้อกับแม่นี่ก็ไปฮับจ้าง เปิ้นเกี่ยวหญ้าเกี่ยวตอเฟือง บ่ว่าจะเป๋นเกี่ยวข้าวเอาเฟือง ฮับจ้างตังนั้น นาใผมีหญ้ามีหยังบ่ต้องไปซื้อยาฆ่าหญ้า เขาหมู่นี้ก็จะไปจ้วยกั๋นถก จ้วยกั๋นถอน จ้วยกั๋นเกี่ยว แป๋งแปงนาพ่อง แป๋งแปงยาพ่อง แปงหอมพ่อง ใจ๊เขามาเต๊อะ จ้างเขามาเต๊อะ นะ สองตายายนี่ก็ โอ้ นับว่าเป๋นผู้ขยัน แต่ก็เปื้อก๋านศึกษาของลูกเนาะ ลูกจะเฮียนลอ เฮียนมันก็ต้องใจ๊สตางค์อะ บ่ใจ้ว่าลูกคนตุ๊กข์เปิ้นบ่เอาสตางค์ ว่าก็บ่ว่า ลูกคนตุ๊กข์บ่ต้องเอา หื้อมันมาเฮียนเต๊อะ มันบ่มี ศรัทธาญาติโยม ลูกคนตุ๊กข์คนมี ถ้าว่าลูกคนตุ๊กข์ใค่เฮียนก็จ๋ำเป๋นตี้จะต้องขวนขวายหา อย่างสองตายายนี่เลี้ยงลูกเนี่ย ขวนขวายขนาดอะ ทำไฮ่ไถนา ปลูกข้าวเอาเฟือง เกี่ยวข้าวเอาเฟือง เกี่ยวตอเฟือง เกี่ยวหญ้า สะปะ เอาก๋านเอางานตังนั้น เปื้อว่าขอหื้อได้เงินมาส่งลูกเฮียน กิ๋นบ่นำกิ๋นนะ กิ๋นบ่นำกิ๋น ส่งหื้อลูกเฮียน จ๋นว่าลูกเนี่ย จบหลักสูตร น่า จบ เฮียนจบ อย่างตี้ป้อแม่ตั้งใจ๋ละ แต่ว่าจะจบจั๊นอะหยัง ปิ้นบ่บอกมา แต่ว่าเปิ้นบอกว่าละอ่อนสี่คนเนี่ยบุญเก่าจ้วยจบ เฮียนจบแล้ว พอเฮียนจบแล้วก็ไปเป๋นลูกเขยเศรษฐี โอ้ เมื่อจบแล้วก็ไปเป๋นลูกเขยเศรษฐี เศรษฐีก็เอาเขาตึงสี่คนเนี่ย เพราะเศรษฐีก็มีลูกสาวสี่คน ก็เข้าจับกู้ปอดี จับกู้ก็เลยหื้อแต่งงานกั๋นโดยบ่ฮู้ว่าป้อแม่เป๋นใผ เพราะว่าเขาบ่เกยบอกหรอก เขาบอกว่าเขาเป๋นนิสิตนักศึกษา เขาเป๋นนิสิตนักศึกษา เขาจบแล้ว ก็บ่ได้บอกว่าป้อแม่เป๋นใผ ปู่เศรษฐีก็ฮับเลยเป๋นลูกเขย ส่วนป้อแม่ สมบัติอะหยังก็ขายหมด หอเฮือนเรือนดาวตี้ดินก็ขายหมด บ่มีหยังสักอย่าง เปื้อว่าเอาเป๋นเงินก้อนสุดท้ายตี้ส่งลูกเฮียน งัวขี้เปี้ยตวงก็จ๋ำเป๋นต้องขาย เมื่อลูกได้ไปอยู่ตี้ดีแล้ว ป้อแม่ ปรากฏว่าป้อกับแม่เนี่ย ขอทาน ศรัทธาญาติโยม ขอทาน บางคนก็หื้อ บางคนก็บ่หื้อ ปอได้ทุนเลี้ยงตั๋วเก่าพ่อง บางวันก็เปิ้นจุ๊ยหมาไล่ บางวันก็เปิ้นเอาค้อนไล่ขว้าง บ่าหินไล่ขว้าง หัวล้างข้างแตกก็บ่มีปัญญาจะไปซื้อยุกซื้อยามาใส่ โอ้ เสื้อผ้าก็เป๋นตี้จู้ตี้เอาหยังอะ ค่ำมาก็ไปขออาศัยนอนบ้านเปิ้น เปิ้นก็ยังกึ๊ดผักใส่อยู่ บ่หื้อนอน หื้อนอนอยู่ใต้ถุนบ้าน หื้อนอนปื๊นกะล่าง แจ้งมาก็ไปเซาะขอตานได้ บางวันก็ได้ บางวันก็บ่ได้ อย่างตี้อาตมาว่านั่นนะ ลูกๆ ก็เป๋นหนูตกถังข้าวสารลอ ลูกตึงสี่คนนี่ หนูตักตกถังข้าวสาร ไปอยู่เป๋นลูกเศรษฐีก็เลยลืมตั๋ว บ่ได้กึ๊ดเถิงป้อเถิงแม่สักกำ เมากิ๋นเมาอยู่ กิ๋นก็เปิ้นป้อน ฮ้อนก็เปิ้นหวี อี้เต๊อะ มีคนใจ๊ไว้กับหอกับเฮือน จะกิ๋นหยังก็ใจ๊คนใจ๊นั่นนะ จะไปไหนก็ใจ๊คนใจ๊นะ ขับรถขับลาง เขานี่สบายสบาย บ่ต้องเยียะหยังละ ไฮ่นาป่าตาง เป๋นเรื่องของคนใจ๊หมด บ่ได้เยียะหยัง เป๋นลูกเศรษฐีสบายสบาย เลยบ่กึ๊ดเถิงป้อเถิงแม่ ป้อแม่ก็ ลูกเฮานี่ส่งไปเฮียนแล้วก็บ่ได้หยังแต่แม่มัน จ้างมันเต๊อะป้อมันเฮ้ย คะแนนว่าเขามีความสุขก็แล้วกั๋น อี้นะ แต่ก็เซาะกิ๋นขอกิ๋นขอตานไปวันๆ นั่นนะ มีอยู่วันนึ่งก็ สองขอทานเนี่ยก็มาเถิงบ้านลูกตั๋วเก่า โอ้ อันนี้ลูกเฮาบ้านใผเนี่ยก็บ่ฮู้เตื้อ บ้านใผก็ยังบ่ฮู้เตื้อ ทีนี้ก็หมาเห่าเนาะ หมาเห่า เขาก็ส่องผ่อ โอ้ อันนั้นนี่ป้ออี่แม่ลอเนี่ยบ่าเฮ้ย มัน ป้ออี่แม่ โอ้ มันเป๋นตี้จู้ตี้เอาหยัง เสื้อผ้าสกปรกมอมแมม เซาะขอตาน มาเถิงบ้านเฮานี่เฮาเยียะใดเนี่ย กันเมียเฮาฮู้เฮาเยียะใดเนี่ย เยียะกะ บางคนก็มันจะมาหาห่ามาหยังฮู้นา เนี่ย ความลืมตั๋วนะ มันจะมาหาห่ามาหยังนี่ฮู้นี่ โฮ้ จะไปบอกนะบ่า ว่าเป๋นป้อแม่เฮานะ ถ้าบอกนี่เมียเฮาละเฮา ต๋ายมึงเฮ้ย จะไปอยู่ตี้ไหน กะนะ นัดกั๋นนะ สี่คนปี้น้องนี่นัดกั๋น ว่าบ่ฮู้จัก ส่วนป้อแม่ได้หันหน้าลูก ตี้โผล่หน้าต่าง โผล่หน้าป่องออกไป ก็ โอ้ อันนี้ลูกเฮา เป๋นว่าบ้านลูกเฮาลูนี่ เฮาลองไปขอทานนะ เผื่อว่าลูกจะปั๋นพ่อง ลูกจะเอาข้าวเอาน้ำหื้อกิ๋นพ่อง เอกะเนาะ หวังใจ๋ใค่อยากกิ๋นข้าวลูก มันค่ำแล้วเนี่ย เฮาไปขอกิ๋นข้าวกับลูกกับเต้าเฮา มันก่ำลังหื้อกับป้อมัน กับแนะแม่มัน มันก่ำลังบ่ใจ๋ไม้ไส้ละกำกับเฮาก้าหา ก็เลยเข้าไปอยู่ตึ๊กตี๋นคันไดหั้น ศรัทธาญาติโยม แต่งว่า เออ เจ้าขอข้าวหน่อยเต๊อะ เอล่ะ สมัยก่อน เออ เจ้าขอข้าวหน่อยเต๊อะ เอ ใผมาขอข้าวนี่ ก็ไปส่องคันไดเนาะ ป้อแม่มันจ๋ำได้อะ เออ โห ลูกเขากา ลูกเขามาอยู่นี่กา บ่าเดี่ยวนี่ โอ้ ยังบ่บอกส่งข่าวหื้อป้อหื้อแม่ฮู้ เอกะ อยู่ตังลุ่มหั้นนะ ห้ามขึ้นมา ลูกตังสี่นี่ ใผเป๋นลูกสู สูนี่เป๋นขอทาน เสื้อผ้ามอมแมมสกปรกปะตกปะเสี้ยง เฮาเป๋นลูกเศรษฐีอะ โอ้ย อย่างใดก็ ลูกอย่ามาลืมป้อลืมแม่ บ่ใจ้ป้อแม่เฮา เอกะเนาะ เมียมันก็มาแถม ใผอ้าย ขอทานย่ะ ขอทานย่ะ ไล่ไป ไล่ไป เออ ไป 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 จะไปมาอยู่ตี้นี่ ขอทานสกปรกมอมแมม ไป ลูกเหย หยังลืมป้อลืมแม่อย่างอั้น ถ้าลูกเขาบ่เลี้ยงป้อเลี้ยงแม่ก็วันนี้ป้อแม่ขอกิ๋นข้าวสักคาบเต๊อะ แล้วป้อแม่ก็จะไปละ บ่มาหื้อหันละ บ่มี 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 ข้าวกิ๋นไปแล้ว กุ้มครอบกุ้มครัวไปแล้ว กุ้มหื้อหมูหื้อหมา เอาหื้อหมูหื้อหมาไปแล้ว บ่มี ไป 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 ขอทานสกปรกอี้ เฮาบ่ใจ้ลูกขอทาน เฮาเป๋นลูกเศรษฐี เอกะ ป้อแม่ก็ยอมไหว้นะ ไหว้ โด ยอมไหว้ลูก ว่าขอหื้อลูก จะไปจังป้อจังแม่เต๊อะ โอ้ บ่มี ป้อแม่เฮาบ่ใจ้มี เออ ป้อแม่เฮาบ่เกยมีอย่างอี้ คนขอทาน คนจั๋นทาน คนขอทานมาเป๋นป้อแม่เฮา ไป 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 ปากั๋นไล่อะ ศรัทธาญาติโยม ปากั๋นไล่ได้ตึงตืบตี๋น ได้ตึงโยน พ่องก็ป่อยหมามา ป่อยหมาไล่ เออ อู้บ่ฮู้เรื่อง ต้องป่อยหมาไล่ เอกะ ป่อยหมาเนาะ ใผจะไปอยู่ได้หั้น เออ มันหมาฝรั่งตังนั้นนี่ โฮ่ห้า โฮ่ห้า อย่า ใผจะไปอยู่ เออ ล่นก็บ่ได้ ล่นก็เอียวจะวาก เออ ป้อแม่เอ๋ย ลูกเหย ป้อแม่ก็บ่หื้อป้อหื้อแม่อยู่ก็บ่อยู่ ป้อแม่ก็จะไปละ เอกะ ออกประตู๋นอกบ้านน่ะ ศรัทธาญาติโยม เขาก็ตืบตี๋น ตึงลูกตั๋วเก่า ตึงลูกไปเนี่ย ตืบตี๋นใส่ ไป ไป เออ ขอทานไปหื้อป๊นเลย ไปเลย ขอทานกิ๋นก็เหม็นเหีย ไป ในขณะตี้ตืบๆ โยนๆ นะ ศรัทธาญาติโยม ลูกตึงสี่เนี่ยก็พลาด ไปตืบโยน ตืบโยนเนาะ มันระหว่างหัวคันไดนะ สุมาเต๊อะ ต้มต่ำ ต้มต่ำ ก็ไปผะเลิดตกคันไดต๋ายตึงสี่คน ศรัทธาญาติโยม คอหักต๋ายสี่คน ป้อแม่ออกไปแล้วไปหันเข้าใส่ลูกตกคันได ก็ฟั่งมาอุ้มเอา โอ้ย กอดศพลูกไห้ ไห้แต๊ไห้ว่า ว่าเสียดายแต๊เน่อลูกเหย ลูกจะชั่วอย่างใด จะเลวอย่างใด ป้อแม่ก็บ่เกยว่า ป้อ กำว่าบิดรมารดามันตัดลูกบ่ลงเน่อ ว่า ทีนี้ส่วนลูกไปนะก็มาถามว่า ป้อแม่ขอทานเนี่ย ขอสุมาเต๊อะ ป้อแม่เป๋นอะหยังกับอ้ายเขา เถิงได้ไห้แต๊ไห้ว่า ป้อแม่สองขอทานนั้นก็เลยได้เล่าหื้อฟังว่าเขาเป๋นลูกป้อลูกแม่นี่แหละ ป้อแม่ส่งเขาเฮียน เลี้ยงเขาส่งเขาเฮียน แล้วเมื่อจบแล้วเขาก็มาเป๋นลูกเขยเศรษฐี แล้ววันนี้ป้อแม่มาขอทานปะเข้าใส่ เขาก็บ่ยินดีบีฑา เขาก็ไล่ป้อไล่แม่หนี เขาคือลูกป้อลูกแม่ เล่าหื้อฟัง ลูกใป๊ตังหลายก็บอกว่า เจ้าบ่ฮู้ลูก เพราะอ้ายเปิ้นบ่เกยเล่าหื้อเจ้าฟัง อ้ายเปิ้นบ่เกยเล่า เปิ้นบอกว่าเปิ้นเป๋นลูกเศรษฐี อี่ป้ออี่แม่ก็เลยยกเจ้าหื้อเปิ้นตึงสี่คน เจ้าเขาบ่ฮู้ ขอสุมาเต๊อะ ตั้งแต่นี้เป๋นต้นไป ป้อแม่บ่ต้องไปขอทานแล้ว เจ้าเขาจะเลี้ยง เอามาอยู่ตวยกั๋นเนี่ย ป้อแม่ของเจ้า แล้วก็ป้อแม่ของอ้าย เจ้าจะมาอยู่ตวย ป้อแม่ก็บ่ต้องขอทาน เปลี่ยนเสื้อผ้าเก่าออกเหีย เอาอาบน้ำ ป้อนข้าวหื้อ แล้วก็ในตี้สุดก็สองเฒ่าเนี่ยก็เลยอยู่กับลูกใป๊จ๋นเต้าต๋าย ศรัทธาญาติโยม นี่แหละคือเป๋นนิทานของใจ๋ป้อใจ๋แม่ ตี้อาตมานำเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น มันก็เรื่องเก่านะ เก็บเก่ามาเล่าใหม่ อาจจะใส่ไข่ใส่นมไปหน่อย หื้อมันม่วนหน่อยเนาะ มันใส่ไข่ใส่นมไปหน่อย มันก็จะม่วนหน่อยเอกะเนาะ ทีนี้ก็เอาสักเรื่องบ่เนาะ แหมสักเรื่องถ้าจะตานกั๋นเนาะ โอ้ เหลือเวลา 15 นาที ป้อแม่เหย ฮะ เล่าไปเล่ามามันม่วนนา เหลือเวลา 15 นาที 15 นาทีก็เปิดสายกะเนาะ มันตานหยังแล้วลอ จะเอานิทานมาเล่าก็บ่ตานแล้วเนี่ย ถ้าเล่านิทานก็แป๋ว่าบ่ได้เปิดสายละ เอา อาตมาก็เลือกเอาเปิดสายดีกว่าเน่อ หื้อศรัทธาญาติโยมได้โทรกั๋นเข้ามา ว่าเป๋นจาใดพ่อง อี้นะ เล่ามานี่มันมีอย่างใด ศรัทธาญาติโยมก็อู้กั๋น งานกฐิน วันตี้ 9 ก็วัดปากตางเจริญ ตี้ตั้งสถานีเน่อ วันตี้ 10 ก็วัดเหล่ามณฑาทิพย์ แล้วของอาตมาก็วันตี้ 26 เน่อ วันตี้ 26 งานวัดอาตมาภาพ 25 ก็ตั้งธรรมวัดโขงขาว แฮะ มันสลับสับเปลี่ยนกั๋นไปเน่อ ศรัทธาญาติโยม อาตมาก็บ่จ้างว่าใดนะ อันนี้ก็มันเป๋นข่าวสารงานบุญตี้ด่วน ด่วนจี๋ไปรษณีย์จ๋าเนาะ อ้าว อาตมาจะวางสายละเน่อ 089 214 0135 เจริญปอน เจริญปอนติดแล้ว อ้าว จากตังใด แม่บัวคำ จินา แม่ เจ้า เฮือนของเรา แม่บัวคำ จินา เจ้า มา ก็ อัน พนมมาตั้งแต่เจ๊าแล้วเน่อ ครับ ฟังม่วนดีเนาะ นิทานมันม่วนดีแต๊ มีสาระดีเนาะ ครับ ฟังแล้วเข้าใจ๋เรื่องอะ ยินดีแม่บัวคำเน่อ เจ้า ให้ก๋ำลังใจ๋เน่อ แม่เน่อ ครับ ยินดีแม่บัวคำ เจ้า แม่บัวคำ จินา บ้านต้าจ๊าง มาละ แม่บัวคำ แม่บัวคำ ขอหื้อหายไวๆ เน่อ ขอหื้อหายไวๆ เน่อ แม่บัวคำเน่อ อ้าว มีก่อ มาละ ต้าจ๊าง เวียงหนองล่อง มานึ่งสาย 089 214 0135 เจริญปอน เจริญปอนติดละเน่อ กราบไหว้สาเจ้าลุงเณร แม่แก้วอวดร่าง เจ้า ฟังอยู่ ฟังอยู่ เจ้า กิ๋นข้าวอิ่มก่อ เอา พอดีลุงเณรออกได้กิ๋นข้าวแล้ว เจ้า น้าบุญกิ๋นข้าวแล้วอีกไง น้าบุญกิ๋นข้าวแล้วเนาะ เจ้า น่ะ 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 เฮาตึงกั๋วนะ กั๋วนะ กั๋วนะ กั๋วแม่กิ๋นข้าวบ่อิ่ม อ๋อ เน้นจะออกนะ พอดีกิ๋นข้าวเจ๊าวันนี้ เออ จ้า ยินดี แม่แก้วเน่อ เจ้า เออ ก๋ำลังใจ๋ลุงเน้นเน่อ เจ้า ยินดีแม่แก้วเน่อ ครับ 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 เจ้า แม่แก้ว เจ้า เออ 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 แม่แก้วอวดร่าง ขอกดวางค่อยกิ๋นครับ มาละ แม่แก้วอวดร่าง แม่แก้วมาละเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ศรัทธาญาติโยม อยู่จุดไหนตังใด โทรมาเน่อ เออ ยุ่งยะยุ่งหยาบละหั้น เอาละ เอาละ เจริญปอน เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ เอ้า มาละ แฟนพันธุ์แท้มาละ โอ้ ม่วนขนาดเลยเนาะ นิทานนี่ดีมากเลยครับ โอ้ ดีมากเลยครับเนาะ ครับ ครับ ขอบคุณ ขอบคุณ โอ้ ม่วนขนาดเลย ครับเนาะ ผม ครับ ก๋ำลังใจ๋นะครับ ครับ ขอบคุณ ครับ นมัสการครับ เออ อ๋อ แสดงว่า 104 เปิ้นฮับ เออ ถ้า 104 เปิ้นฮับ แม่นนะ เปิ้นฮับ กดวางค่อยจิ้มครับ เปิ้นฮับอยู่ เปิ้นฮับอยู่ เออ ไอ้นี่แต่ก็เตื้อจังปิดเวยแล้วน่ะ โอ้ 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 ต๋ายละ กดวางค่อยจิ้มครับ กดวางค่อยจิ้ม สายอื่นได้เข้าครับ เออ บ่เข้าใจ๋ เจริญปอน เจริญปอน อ้าว ติด นมัสการค่ะ อ้าว แม่ก่อน จ้า ฟังตอนช่วงหลังเนี่ย อาจารย์เนรรัตน์ ครับ ตอนฝ่ายหญิงเปิดช่วงหลังเนี่ย ตอนครึ่งชั่วโมงหลังเนี่ยจ้ะ อ๋อ ครับผม อันนั้นแม่ก็ฟังอันในวิทยุคลื่นสีขาว ครับ ตอนต้นรายการนั่นนะ ครับ นิทานนี่ก็เป๋นว่าลูกสะใภ้นี่ดีเนาะ น่า ลูกสะใภ้ดีนะ เนาะ ครับ แต่ก็ไม่ดีอยู่อย่างลูกเขาตายหมดเนี่ย เออ น่ากะ รู้จักบุญคุณพ่อแม่เนาะ น่า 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 เออ อ้าว อาจารย์เนรรัตน์ แล้วกลับยังไงอะคะ ฮะ กลับยังไง อ๋อ กลับยังไง เดี๋ยวโชเฟอร์จะมารับ 2 ทุ่ม อ๋อ จ้า เดินทางปลอดภัยนะจ๊ะ ครับผม แม่ก่อน จ้า เป็นกำลังใจให้จ้า ครับ นมัสการค่ะ ครับ เนี่ย มาละ แม่กรกมล แม่กร อ๋อ วางคือจิม แม่กร เดี๋ยวเจออาตมาหลัง 4 ทุ่มเนอะ แม่กรเนอะ เจริญปอน เจ้า แม่เจ้า ครับ บ้านปะหัวเสือเนาะ ฮะ แม่อยู่ตี้ไหนก่อ แม่ลาพร บ้านป่างิ้ว เวียงป่าเป้า เออ แม่ลาพร แม่ลาพร บ้านป่างิ้ว เวียงป่าเป้า แม่ลาพร ก็อวยปอนแม่ลาพรเหมือนกั๋นเนอะ อยู่ดีมีสุขเนอะ โอ้ ยินดี ยินดีเนอะ แม่ลาพร แม่ลาพร อ้าว เอ้ย อ้าว สุมาเต๊อะ แม่ลาพร กดวางเครื่องอิ่มเจ้า สายอื่นไหนได้เข้าเจ้า แม่ลาพร นี่ก็ม่วนนะ ศรัทธาญาติโยมก็มากั๋นเยียะเนอะ เจริญปอน แม่สายทอง ธัญญะเกี้ยว แม่นแล้วเจ้า มาละ แม่สายทอง ชัดเจนดี 98.5 เนี่ย ชัดเจนเนาะ เจ้า ขอบใจ๋นักๆ เด้อ สาธุ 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 เออ เดี๋ยว ปั๊ด โถ โถ โอ้โห แม่สายทอง กดวางเครื่องอิ่มเจ้า แม่สายทอง แม่สายทอง มาละ วันพูกเกียมไปวัดเนอะ แม่สายทอง กดวางเครื่องอิ่มเจ้า แม่ ม่สายทอง เกียมไปวัดเน่อ เจริญปอน ชัดเจนเนาะ เจ้า สมใจ๋นิทานแล้วเนาะ เออ สมใจ๋นิทานแล้วนะ เจ้า ครับ สมใจ๋เนี่ย เจเจเด้อ เน้นความหมายเด้อ ตารางเด้อ ครับ งานชัดเจนเนี่ย เจ้าหานีเนาะ ครับ ครับ อ้าว ขอบคุณแม่เพ็ญ ครับ แม่เพ็ญมาละ อ้าว เออ มีอยู่ก่อหา ถ้าบ่มี มาเรื่อยๆ นะ อาตมาก็ฮับอยู่นะ เออ เนาะ เพราะว่าเวลา จะหื้อเวลามันขนานกับเปิ้นน่ะ เออ เวลามันจะได้ขนานกับเปิ้นเนาะ เจริญปอน แม่โทรจาก บ้านเจ็ดยอดเจ้า แม่เพ็ญจะมาบ้านเจ็ดยอดเจ้า เออ บ้านเจ็ดยอดเนาะ เจ้า ฟังลุงเพ็ญนะ ม่วนดีนะเจ้า ม่วนดีบ่ เจ้า เพ็ญออกวันไหนออกเหรอ วันอังคารแม่ วันอังคาร 3 โมงเถิง 5 โมง เออ แล้ววันอาทิตย์วันนี้เหรอ วันนี้มาแตนเปิ้น อ๋อ วันอังคารได้นี่เนาะ ครับ ครับ เจ้า ก๋ำลังใจ๋ลุงเพ็ญนะ อ้าว ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า ครับ สาธุเจ้า ครับ โอ้ เออ แม่เบญจมาศเจ็ดยอด แม่นี่มีเปิ้นก็หาโทรมานี่นี่ เจ็ดยอด เจ็ดยอดนี่ก็แม่หลวงเน่อ แม่หลวงเจ็ดยอด เจริญปอน เจริญปอน แม่ญาติโยมปิดวิทยุก่อนเน่อ สุมาเต๊อะ ปิดวิทยุก่อน อ่ะ โยมปิดวิทยุก่อน ฮะ โอ้ ก็อย่ามาออกตั๋วจ๊าน่ะ เออ เน็ตแต๊เนาะ เออ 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 น่ากะ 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 เออ ครับ เออ เอ้า ขอบคุณ โอ้โธ่ โอ้โธ่ เอาละ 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 ป้อสมควร บ้านบวกขอน เออ เอ๊ะ แม่ ปี้สุมาลี ไปตี้ไหนฮะ ปี้สุมาลี ใจ๋ตาเนาะ บ้านบวกขอนเหมือนกั๋นนั่นนะ เออ เออ ถ้าจะได้ก็โทรมาพ่องเน่อ ปี้สุมาลีนี่นะ ปี้สุมาลี ใจ๋ตา เออ โทรมาพ่อง โทรมาพ่อง จะไปลาบไปขว้างกั๋นไป อ้าว มีแหมสักสายก่อ สายสุดท้าย ท้ายสุดนี่นะ จะมีก่อหา นี่ วันนั้นเฮา วันนั้น ดอยหล่อมีหนอยเนาะ ขอดอยหล่อโทร เออ แม่ศรี แม่จิตรา อินเภา โทรเข้ามาเหียกำ เหียสาย เออ วันนั้นเฮาว่าเฮาจะบ่มาละ ถ้าบ่จัดเฮาจะบ่โทร เฮาจะบ่มาละ อี้เนาะ เออ แม่จิตราเปิ้นก็โทรเข้ามา เจริญปอน หลวงตา หลวงตา ลูกสะใภ้ ลูกสะใภ้ก็ดี ก็ดีกับแม่ก็ ครับ เออ นิทานเล่าดีเนาะ ครับผม เออ ว่างๆ เพลินๆ ดีอะ อาจ๋ารย์ ครับ คืนนี้มาไหม มาครับ แต่เข้าหลัง 4 ทุ่มครับผม อ๋อ 4 ทุ่มก็ยังดี ไม่มา ครับ นมัสการครับ ครับ ขอบคุณครับ หลวงตา นมัสการครับผม หลวงตา เอ้า ปอละเน่อ อาตมาบ่ฮับละ เพราะว่ามันหมดเวลาละ เออ เนาะ นี่ก็อยู่กั๋นมาเถิงยาวเลยดู ศรัทธาญาติโยมว่าจักยาว จะไปลืมเน่อ ศรัทธาญาติโยม วันนี้ก็เรียบร้อยไปละ วัดดอยน้อย แล้วก็งานประเพณีวัดป่าจาน วัดดอนจาน อาตมาก็บ่ได้ไปสักกำช่วงหลังนี้ สังขารมันแย่ ศรัทธาญาติโยมเฮ้ย เดินตางไปไหนก็ลำบากลำบนบ่าเดี่ยว มันแต่ก่อนนี่พื้นพ่านพื้นพ่านนะ บ่าเดี่ยวนี้เอ้ย หลักเลยหลักเตย เหมือนจักเมียวออกสาด ศรัทธาญาติโยมเหย บ่าเดี่ยวนี้นะ มันมีหลายปัจจัย โชเฟอร์เปิ้นบ่ว่างพ่องหยังพ่อง เลยบ่ได้ไป เอาไว้ปอยหลวงปู้นเน่อ ต้านพระครูนัดเน่อ ปอยหลวงปู้นจะไป แล้วก็งานตี้สำคัญนี่ก็ตี้จะมาเถิงนี่ก็ งานวัดวันตี้ 8 วัดม่อนฤๅษี ปากตางสามัคคีนะ เรื่องกฐินนี่นะ วันตี้ 9 วัดปากตางเจริญ วันตี้ 10 ใหม่มณฑาทิพย์ เอา วันตี้ 12 นี่หนองเหียงเน่อ วันตี้ 12 หนองเหียง หลวงป้อต้านพระครูวรธรรมนาถ ก็หมู่ดูก่อน แล้วก็ยังมีอยู่ว่า จะไปถามเตื้อมัน ยังมีก๋านอู้กั๋นเนาะ แล้วก็ของอาตมาก็วันตี้ 26 เน่อ 26 พฤศจิกา อาตมาก็จะได้ เนี่ย ก๋านงานต่างๆ เนาะ เอาไว้ใก้ๆ ก็ก้อยประกาศกั๋นไปวันละเล็กวันละน้อย เอา วันนี้เวลาหมดแล้วเน่อ อันนี้หมดแต๊ๆ ละ อาตมาต้องนำรายก๋านอำลาไปก่อน วันอังคารก้อยปะอาตมาใหม่ โจคดีเป๋นของศรัทธาญาติโยม เจริญปอน อายุ วัณโณ สุขัง พลัง